2024 సీజన్లో భాగంగా ఆదివారం జరగాల్సిన రాజస్థాన్ రాయల్స్ కోల్కతా నైట్ రైడర్స్ మ్యాచ్ రద్దయింది. భారీ వర్షం కారణంగా గౌహతిలోని బుర్సపరా స్టేడియంలో జరగాల్సిన మ్యాచ్ ఒక్క బంతి పడకుండానే రద్దయింది. దీంతో ఇరు జట్లకు ఒక్కో పాయింట్ లభించింది. కాగా ఈ మ్యాచ్తో లీగ్ గేమ్స్ మొత్తం పూర్తయ్యాయి. పాయింట్ల పట్టికలో కేకేఆర్ జట్టు మొదటి స్థానంలో ఉంది. తద్వారా తొలి క్వాలిఫైయర్లో సన్రైజర్స్ హైదరాబాద్ జట్టుతో కేకేఆర్ జట్టు తలపడనుంది. మూడో స్థానంలో నిలిచిన రాజస్థాన్ రాయల్స్ జట్టు ఆర్సీబీతో ఎలిమినేటర్ మ్యాచ్ ఆడనుంది.